އައްދެ، މިތިބީ ކޮންބައެއް؟ ދަރިފުޅާ، އާދެބަލަ ބައްޕަ ގާތަށް. ކޮންދުވަހަކުންތަ ދަރިފުޅު ބައްޕައާ ވާހަކަ ދައްކާނީ؟ މީ މާހިދުގެ ވެސް ގެ އިނގޭ. ހާސިމް! ހާސިމް! ނޫޅޭތަ އަނެއްކާ ހާސިމެއް؟ ދެންމެ ބޭރަށް ހިނގައްޖެ. ގޭގެ އެކަކުވެސް ނެތް. މަންމަވެސް ނެތް؟ ނެތް، ނެތް، އެކަކުވެސް ނެތް. ނުވާނެ އެހެނެއް. މަންމާ! މަންމާ! ނެތޭ. ނެތޭ. އަޅުގަނޑު ބުނީމަވެސް އައްސަވަބަލަ. ވަގުތު ބަލައިގެންނޭ މިއީ. އާ، އެހެންތަ؟ ތެދެއް ދަރިފުޅާ މާހިދު. ބަލަ، މިއަދަކު ނުޖެހޭތަ ގޭގަ ހެދިކާ ހަދާކަށް؟ ޗުއްޓީ ދުވަހެއް ދޯ މާހިދު؟ ހިނގާ އެހެންވިއްޔާ ކާރު ދުއްވާލަމާ ދޯ. ދަރިފުޅާ، ހިނގާ ދޯ ކާރު ދުއްވާލަން. ހިނގާ އާފިޔާ. ހިނގާ. ޒާހިދަށް ކެރިލައްވަންޏާ މައްސަލައެއް ނެތް. މީހަކު ނޫޅެންޏާ ރަނގަޅަށް ދޮރު ލައްޕަން ޖެހޭނެ. الله أكبر، الله. ރޯދަ ވީއްލަން ނާންނަންޏާ މަލައްވާ ދެން ކީއްކުރަން ހައްދާހާ އެއްޗިއްސެއްތަ މީ؟ ލަސްވެއްޖެތަ މާމާ މިހާރު؟ މަށަކާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. މަ ހަދާ އެއްޗެހި ކަމުނުދާތީ އެއްސޮރަކުވެސް ރޯދަ ވީއްލަން ނާންނާކަށްނު ތި ތިބެނީ. ކޮބާތަ ހާޝިމްގެ ބައްޕަ؟ އަހަރެން ބޭތިއްބި މިގޭގަ ރޯދަ ވީއްލަން ބަޔަކު. މާމަ ދުށިންތަ؟ މާމައެއް ނުދެކެން. މާމަ އައިއިރު ދޮރުވެސް ހުރީ ރަނގަޅަށް ލައްޕާފަ. އެހެންނު. މާމާ، މާމާ، އަވަހަށް ގެނޭ ފެންފޮދެއް. ރޯދަ ވީއްލަން ވެއްޖެ. ކަލޯމެން ނައިސްގެން މާމަ މި ހުންނަނީ. ވަރަށް ކަންބޮޑުވެފައޭ މި ހުންނަނީ. މާޖިދަށް ސަލާމަތުން އާދެވޭނެ ބާވައޭ ހިތަށް އަރާ އަރާ. ދަރިފުޅާ، އަނެއްކާ އެރަށުގެ އެ އަވަށު ވާދައިގެ ތެރެއަށް ވަނިންތަ؟ މާ އަބަދުވެސް ދައްކާނެ އެފާޑުގެ ވާހަކަ ދޯ ބޭބެ. ޒުވާނަކަށް ވާނީވެސް އެކަހަލަ ކަންތައްތަކުގެ ތެރެއަށްވެސް ވަދެލީމަކާނު. ކީކޭ ބޭބެ ބުނަނީ؟ މިސޮރު އުޅޭނެ އަދި މަ އެއްޗެއް ބުނެފިއްޔާ އެ އެއްޗެއް ދޮގުކުރަން. ސަޅި ވާހަކަ ދައްކާކަށް އުޅޭނެ ކަމެއް ނެތް. އަކަފޫޓެއްވެސް ހަމަނުވާ ރަށްރަށުގަ ކޮން އަވަށު ވާދައެއް ބާއްވާކަށްތަ؟ މީހުންގެ ޅަދަރިން ހަލާކުކުރަން. ބޭބެ ކޮބާތަ މަންމަ؟ އެބުނާހެން. ވެއްޖެ ފާޚާނާއަށް ދިޔަ، ފާޚާނާ ދިމާ ހިނގައްޖެ މަންމަ ނިކަން ބާރުލާފަ. ދަރިފުޅާ މިހާރު ކަލޯގެ އަތް ކިހިނެއްތަ؟ ދައްކާލަބަ މާމަ ބަލާލަން. މިހާރު ބަލާ މާމަ. އެ މަސައްކަތް ކުރާނު ދޯ. އޭ ބޭބެ. ބައިސްކަލް އެއްލީމަ ހަމަ ހިފައްޓާލީތަ؟ ފުރޮޅުގަ ބޭބެ ހިފައްޓާލީ. ހަމަ ހިފަހައްޓާލީ. ހިފަހައްޓަ ބާރަށް ވީގޮތަކީ ރޯޅު އެނބުރުނީ އިނގޭ. ދެން އިނގިލި ނަރުދަށު ތެރޭގަ ތާށިވެގެން ގޮސް ފަޅައިގެން ދިޔައީ. އެހެންތަ؟ ބޭބެ ހާދަ ގަދައޭ ދޯ ބޭބެ ރޯދަ ބަލަން. މިސޮރު އިންނާނެ އަދި އެކަހަލަ ކޮންމެ ކަމަކަށް ހިތްވަރު ދޭން. އަޖާބެއް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އީދު ކިޔައިގެން އަންނަ ޚަބަރު އަހަރުމެންނަށް ލިބިފަ އޮތީ. އާ، މިސޮރުމެން ގޮވައިގެން ގޮސް ތަނެއްގަ މަޑުކޮށްލެވޭނެތަ؟ މި ކާވެ ބޭބެ. ތަނަކަށް ދިޔަސް އެތަނެއްގަ ހިނގާ ހުރިހާ ކަމަކާ ބެހެން ޖެހޭނެ. ކޮބާތަ ޒާހިދު؟ ސަމީރާގެ ސިޓީ ލިބުނު އިރަށް އަހަރެން ބުނެފިން ޒާހިދު ގާތު އީދަށް ކީއްކުރަން؟ އެއްދުވަސް ވެސް ބައިތިއްބާނެ ކަމެއް ނެތޭ. އަވަހަށް ގެނުވާށޭ. އެ ސިޓީ ގެނާ ކުއްޖާ ބުނި ރަށުގަ އަވަށު ފޯރި ވަރަށް ގަދަޔަށް އެބައޮތޭ. އޭރުއްސުރެ މަ މި ހުންނަނީ ހަމަ ތުރުތުރު އަޅާލަ އަޅާލަ. އެހެންތަ؟ ހަމަ އެހާ ބިރުގަނޭތަ؟ މާޖިދު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ކިރިޔަ ކިރިޔާ އެހެރީ ސަލާމަތްވެފަ. ކިހިނެއް ހީވީ؟ މާޖިދު ހާޝިމު، މާމަގެ ހިތް ކިހާ ސީދާ؟ އަވަށު ވާދަޔަކީ މީ. މާމަ މަރަށް ރަށުގަ ވަކި ބަޔަކު އަޑީގަ ތިބެގެން އެމީހުންގެ ކަންތައްތަކެއް ފުރިހަމަ ކުރުވަން ހަމަ ކުރުވާ ކަމެކޭ އެއީ. އެމީހުންނަށް ވަރިހަމަވާނެ ޒުވާނުން ކިޔަވާ ކުދިންތަކެއް ހައްޔަރުވެ ކުށްވެރިވެ ދިޔަޔަސް. އާދެ. ހަމަ އެމީހުން އެހެން ހަދަނީ ހަމަ. ޒާހިދު ރަނގަޅެއްނު. ރޯދަ ވީއްލަން ވީމަ ކޮންތާކަށްތޭ ދަނީ؟ އޭ މާމާ، މިއަދު އަޅެ އާފިޔާ ދައްތަ، އާފިޔާ ދައްތަގެ ދަރިފުޅާ ތިމަންނަ ކިހާ މަޖާވިސް ދޯ؟ ތޯއްޗެއް. މާމައެއް އެ ދެމައިންނެއް ނުދެކެން. ތީވެސް ދެން ވަރަށް ހެއްވާ ކަމެއް. މަންމަ ހަމަ ފުރައިގެން ދާއިރަށް ތިބުނާ އާފިޔާ ދައްތައެއް މިގޭގަ އަޅާފަ އޮންނާނެ. ކީއްވެތަ މަ ހުންނައިރު އޭނަ އަންނަނީ؟ އެކަމަކު ދުވަހަކުވެސް އާފިޔާ ދައްތަ ދެކޭ މީހަކު ނޫޅޭނެ. ހާޝިމް ދެން މާޖިދު ހުންނައިރު މާޖިދު ނޫނިޔަކާއެއް. މަ ނުދެކެންޏާމަ ދެން ކީކޭތަ ބުނާނީ؟ ދުވަހަކުވެސް ނުދެކޭނެ، ނުފެންނާނެ. އާ، އެންމެ ރަނގަޅު. މަންމަ އާފިޔާ ދަންނަމުތަ؟ މަލާމާތް ކުރާނެ ކަމެއް ނެތް. ކޮންމެ ފަހަރަކު އައިސް އަހަރެންގެ ބޮލުގަ ސަމީރާ އެބަ ތިޔަ ބަދުނާމްތަކެއް އަޅުވަމު. 80 ފަހަރުވެސް މަ ބުނާނަން މަށެއް މިއަދަކު އާފިޔާއެއް ނުދެކެން. މަންމާ ދެން ތީ ކޮންކަމެއް؟ އާފިޔާއަށް އޭރަކު މާމައެއް ބައްޕައެއްވެސް ނެތޭ. އަހަރެން އަވަހަށް ތާކަށް ދާންވެގެން ނުކުމެ ނުކުމެ އޮއްވާ އާފިޔާ ދައްތަ އައީ. އަހަރެން ބުނިން މިހާރު މާމަ އަންނާނެ. ރޯދަ ވީއްލައިގެން ދާން މަޑުކުރާށޭ ކިޔާފަ އަހަރެން ދިޔައީވެސް. ސަމީރާ ވަރިހަމަވާނެ ހަގީގަތް ނުބަލާ އައިސް މަށާ ދިމާލަށް ވިއްޔާ އެއްޗެއް ބުނެވެނިކޮށް. ހާޝިމު. ހިނގާ ދަމާ. ބުނަންތަ؟ މިރޭ ދާންވާނެ ކެޔޮ މުބާރާތް ބަލާލަން. ބޭބެ އަދި ފެންވެސް ނުވަރަމެއްނު. އަންނާނެ ފެންވަރާ. ކޮއްކޮ ނުދާނަންތަ؟ އާ، މަށަކަށް މާ ފޯރި އަރާ އެއްޗެއް ނޫނޭ ތީކީއެއް. މަށަށް އެންމެ ރަނގަޅު ޓީވީ ހުރެއްޖި. އޭރުން މަށަށް ހުރިހާ ކަމެއް ނިމުނީ. ޒާހިދު މިހާރުވެސް ކާރުގަތަ އުޅެނީ؟ ތޯއްޗެއް، މަށެއް ބަލާ އުޅޭ ކަންތަކެއް ނޫނިއްޔާ ތިހިރީކީ. މަށަށް ވަރިހަމަ ޒާހިދުވެސް ސަމީރާވެސް ކޮންމެ ސިފަޔަކަށް ކޮންމެ ވައްތަރަކަށް އުޅުނަސް. ޔަގީން މިހާރު ވާނީ އާފިޔާ ގާތު. މަގާތު ތި ވާހަކަވެސް ދައްކާނެ ކަމެއް ނެތް. މަށަށް ވަރިހަމަ ސަމީރާ ފުރިފަހުން އާފިޔާ މަ ދުށްކަމަށް ވަންޏާ ކޮންމެ ފަދަ ގޮތެއް ވިޔަސް. އެކަމަކު، މަގޭ ބޮލުގަ ސަމީރާ ތި އަޅުވާ ބަދުނާމު. ކޮންމެހެން ތި ފާޑަށް މަންމަވެސް ދެން ރޯނެ ކަމެއް ނެތޭ. ޒާހިދު އައިހާ އަވަހަކަށް އަހަރެން ބުނާނަން އަހަރެން މިގެއިން ފޮނުވާލާށޭ. ޒާހިދު އައިހާ އަވަހަކަށް މަވެސް ބުނާނަން މަވެސް ދޫކޮށްލާށޭ. މިހާރު ކުދިންވެސް އެތިބީ ބޮޑެތިވެފައެއްނު. މަންމައަށް ޒާހިދު މަންމަ ގަބޫލު އަންހެން ކުއްޖަކު ގެޔަށް ގެނެސްގެން އުޅޭ. މަ ހިނގާދާނަމޭ. މަގޭ ބޮލުގަ ކޮން ބަދުނާމްތަކެއް އަޅުވާކަށްތަ؟ މަށެއް ނޫޅެމޭ ވާނުވާ ނޭނގިގެން. ކަލޭމެން ހީކުރީތަ އަހަންނަށް ވާނުވާ ނޭނގިގެން އުޅެނީ ކަމަށް؟ އަތުން ފައިން ގޯސް ނުހަދާ، ތިމާ މީހާ މިއަދުވެސް ހުރީ ރޯދައަށޭ ހިތަށް އަރުވާލިއްޔާ މާ ރަނގަޅުވާނެ. އަމާ! އަމާ! އަތެ. މިއޮތީ އެއްކަލަ މާހިދުގެ ރުމާ. މިވެސް ބާއްވާފަ ދޯ ދިޔައީ؟ އާ، ބާއްވާފަ ދިޔައީ. ރުމާލެއް ނޫން، އެހެން އެއްޗެހިވެސް ބަހައްޓާފަ ހުންނާނެ. ކޮންއިރަކު ސަމީރާ އައީ؟ އަވަހީ އުތާ އާލޭ. އެންމެ ރަނގަޅު. ބުނެބަލަ، މިރޭ ތިޔައީ ކޮންތަނަކުން؟ މީހާޔަށް ހަމަ ބުއްދިއެއް އައީމެއްނު ވާހަކައެއް ދެއްކޭނީ. ފާޑު ފާޑު ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ހަމަ މިހާރު ދޫކޮށްލާ. ދަރިން ވެސް އެތިބީނު. އަތުން ފައިން މަސައްކަތްކޮށްގެން އެކަނި އުޅޭވަރުވެފަ އެމީހުން އެތިބީ. ކެޔޮގަނޑު ކަނޑާލީމަ ގަހުގެ ބޭނުމެއް ނެތޭ ބުނާހެން އަހަރެންގެ ބޭނުމެއް ވެސް ޒާހިދަކަށް ނޯންނާނެ ދެނެއް. ތީ ސަމީރާ ދެކޭ ގޮތެއްނު. އަހަރެން އަދި ތިކަހަލަ ގޮތަކަށް ސަމީރާ ނުދެކެން. ކޮންމެހެން ތިފާޑު ލޮލުގަ އަނދުން އަޅުވާކަށް ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ހަމަ މިހާރު ދޫކޮށްލާ. ލޮލުގަ އަނދުން އެޅުވީތީ ތީ ސަމީރާ ކުޑައިރު މަންމަ ކުރި ކަމެއްނު. މަށެއް ހަމަ ގައިމުވެސް ސަމީރާގެ ލޮލަކު އަދި ކީއްކުރާ އެހެން މީހެއްގެ ލޮލަކުވެސް އަނދުމެއް ނާޅަން. ކުރިންވެސް ބުނެފަ އޮންނާނީ އަހަރެން ކާރި ވަރިކުރާކަށް ބުނާކަށް ނުޖެހޭނެ. ފެނިއްޖިއްޔާ ނުބުންޏަސް އަހަރެން ދޫކޮށްލާނަން. އާ، ދެން ކޮބާ ހިނގާ ދަތުރު ފިލުވާލާ ކުޑަކޮށް ހަމަޖެހިލަން ޖެހޭ. އާދެ ދަމާ. މަންމާ! މަންމާ! މަންމާ، ހާޝިމް އަދިވެސް ފެން ހިފައިގެން ނާންނަނީތަ؟ ހާދަ އިރެއްވެއްޖެ. ކީއް ކުރާނީ؟ އެސޮރުމެން ވެސް މަ ދެރަވީމަ މަ ބުނާ އެއްޗެއް ގަބޫލުކޮށްގެނެއް ނުވޭ. އިސްކުރުތައް ދޮށަށް ފެންބަލާ ގިނައިން އެދަނީ އަންހެނުން. އެ އަންހެނުންތަކުގެ ތެރެއަށް ގޮސް އެސޮރަށް ފެން ގެނެވޭނެތަ؟ އެކަމަކުވެސް މަ ބުނާތީވެ ނުވޭ ގަބޫލުކޮށްގެންނެއް. ކީއްކުރަންތަ އަހަރުމެން ތިއްބާ އެސޮރު ފެންބަލާ ދާންވީކީ؟ އަޅާނުލާ. ފަސޭހައެއްނު. އެހެން ނޫނަސް އެސޮރުމެން ލައްވާވެސް މަސައްކަތް ކުރުވައިގެން ރަނގަޅުވާނީ. މަސްގަންނަން ވެސް ދެކުދިން ވެސް ފޮނުވަންވީ. ސަމީރާގެ ދަރިން ސަމީރާ ފެންނަ ގޮތަކަށް ގެންގުޅުނީމަ ހުންނާނީ ރަނގަޅަށް. މަ ބަލާނަން މަށަށް ވީވަރަކުން އަނގައިން ނުބުނެވޭތޯ. އެހެނެއް ނޫން މަންމާ. މަންމާ، އަހަރެން ވަރަށް ދެރަވެއްޖައިން ބަލާނުލާ ރޭގަ މަންމަޔާ ދިމާލަށް އެއްޗެތި ކިޔުނީމަ. ތީ ދެން ކޮން ވާހަކައެއް ދައްކާކަށް؟ ތިކަހަލަ ވާހަކަ ދައްކަން ރަނގަޅުވާނީ އެއްފަހަރު ގޯހެއް ހެދުނީމަ، އެ ގޯސް ދެވަނަ ފަހަރަށް ދަންނަ މީހުން. އެހެންނޫނަސް، ކަލޭމެންގެ ވަޒަނުގަ ކަލޭމެން ދިނީމަ ކައިބޮއެ ހަދައިގެން އުޅޭ މީހުން މީ. މިކަހަލަ މީހުންނާ ދިމާލަށް އެއްޗެތި ގޮވާލަން އެކަކުވެސް ޖެހިލުންވާނެ ކަމެއް ނެތް. ނޫނޭ މަންމާ. ފަހުން ރޭގަ އަހަރެން ވަރަށް ދެރަވި. އުހު، އެއްގޮތަކަށް ވެސް ދެރަވާނެ ކަމެއް ނެތް. ސަމީރާ ދެރަވާނެ ނަމަ ދެވަނަ ފަހަރަކު މަށާ ދިމާލަށް ހިތަށް އެރިހާ އެއްޗެއް ނުކީސް. ދެފަހަރު ވެސް ރަށުން ބޭރަށް ފުރައިގެން ދިޔާމަ، ގެދޮރާ ދަރިންކޮޅު ބެލެހެއްޓީމަ، މާލެ އައިސްފަ ތިގޮވި އެއްޗެތި މަގޭ ހިތަކުން ފިލައިގެނެއް ނުދާނެ. ދެން މާފްކުރޭ މަންމާ. ހަމަ ރަނގަޅަށް މި ބުނީ. ހަގީގަތުގައިވެސް އަހަރެން ވަރަށް ދެރަވެއްޖެ. އިރާދަކުރެއްވިޔާ ދެން އަހަންނެއް މަންމަޔާ ދިމާލަކަށް އެއްޗިއްސެއް ނުކިޔާނެ. ތި އެހެން ވެއްޖިއްޔާ ރަނގަޅު. މަށަށް އެނގެނީ ސަމީރާވެސް އަދި އެހެން މީހަކުވެސް މަށާ ރީތިކޮށް ވާހަކަ ދައްކަންޏާ މަވެސް ރީތިކޮށް ވާހަކަ ދައްކާނަން. އޭ މަންމާ، މިއަދު ހިނގާ ހަވީރުން ހިނގާލަން ދަމާ. މަ ބިރުގަނޭ ސަމީރާއެކު ތާކަށް ދާން ވެސް. އެއީ؟ ހިތްހަމަ ނުޖެހިއްޖިއްޔާ މަގުމަތީގަ ހުރެގެން ވެސް ފުކަކަށް ވަންދެން މަށާ ދިމާލަށް އެއްޗިހި ގޮވާލަފާނެ. ޔަގީންކަމެއް ނެތް މިހެން ވެސް ނަހަދާނެ ކަމަކަށް. ދެން މަންމަ ދެކޭ ގޮތުގަ އަހަންނަކީ ދެން ވަރަށް ހަމައެއް ނެތް މީހެއް. ދެން އެންމެ ރަނގަޅު، ތިކަން ވެސް އަހަރެން ގަބޫލު ކޮށްފިން. ދެން މިއަދު ދެން އެއްބަސްވޭ ހިނގާލަން ދާން. ކޮންތާކަށް؟ ނަސީމުގެޔަށް. އެއީ؟ ފުރުމުގެ ކުރިން ކާރު ދުއްވާލަން ދިޔަ ދުވަހެއްގަ ޒާހިދު ދައްކާފި ނަސީމް އުޅޭ ގެ. ނަސީމް ގޮވައިގެން އަހަރުމެން ދާނީ އާފިޔާގެ ގެޔަށް. ދާނަންތަ މަންމާ؟ ދެވިދާނެ. އެކަމަކު ދެވޭނީ އާފިޔާ ދިމާލަށް އެއްޗެތި ގޮވާ ހަޑިއެއް ނުހާވާ މަތިން. އެހެން ކަމަށް ވަނީ ވިއްޔާ މައްސަލައެއް ނެތް. މާމާ، މާމާ، މާމާ ބުނާކަށް މި ފެންބޮޔާ ދިޔުން މީ ކުރެވޭވަރު ކަމެއް ނޫނޭ. އެ މިއަދު ހަވީރު އެހެން ވެއްޖެ މަންމަ ދާން ވާނެ. ކާކު ބުނީ ކަލޯ ގާތުގަ ފެންބަލާ ދާށޭ؟ ހަމަ ގައިމުވެސް މާމައެއް ނުބުނަ. މާމާ، މި އަންހެންވެރިން މީ ވަރަށް ކެތްނުލަވާ ބައެއްތަ؟ ކިހިނެއް ވީތަ ދަރިފުޅާ؟ ކީއްތަ ވީ؟ ވަރަށް ހެއްވާ. އަންހެންވެރިންނަށް ހަމަ ރަނގަޅަށް އެނގޭނެ އެމީހުންނާ ފިތި ބާރުވެގެން އުނގުޅިގަނޑެގެން އަހަރުމެން ފިރިހެންވެރިން އިސްކުރާ ކާރި ނުވާނެކަން. އެކަން އެނގޭތީ އަހަރުމެންނަށް އެމީހުން ޗާންސެއް ނުދީ ފެން އިސްކުރާ ކާރިވަން. އެހެން ވީމައޭ މާމަ ބުނީ ކަލޯމެންނަކަށް ނުވާނެޔޭ. އެކަމަކު ވެއްޖެ ހަމަ. އެކަމަކު ތިހެން ވެގެންނެއް ދެން ނުވާނުންތަ މާމަ؟ މިގޭގަ މާމަ ފެން ގެނެސްދޭން ހުއްޓަސް ހުރިހާ ގެއެއްގަ އެހެނެއް ނުވާނެ. އަޅެ ނޫންތަ މަންމަ؟ އާ، ހާޝިމް އެބުނީ ވެސް ދޮގެއް ނޫން. ކީއްތަ ވާނީ ރީތިކޮށް ކިޔޫ ޖެހިލައިގެން ތިބެ ފެން ގެންދިޔައްޔާ؟ ތިން ހަތަރު އިސްކުރު ހުންނައިރު ނުލާހަކު ރީތިކޮށް ހަމަ ފެން ގެންދެވޭނެ. މަންމަ މީ އަންހެނެއްނު ހާޝިމު. ޔަގީންތަ؟ މަންމަ ވެސް ވަރަށް ފޫހިވޭ ފެންބަލާ އެހެން ދާން. ރީތިކޮށް ހަމަ ފެން ލިބެން އޮއްވާ ކުރިން އައިސް ތިބި އެތައް ބަޔަކު ތިއްބާ ހަމަ ފަޅާލާފަ ގޮސް އިސްކުރު އަތުލާ މީހުން އުޅޭ. އަންހެނުން ވަރަށް ހެއްވާ. ތިބުނާ ގޮތަށް ފެން ގެންދަން އުޅެން ހަދައިގެން އަންހެނުންތަކެއް އަންހެނުންނާ ޒުވާބުކޮށް، ނަސީބެއް ތަޅާފޮޅާ ނުގެންކަން. އެކަމާ ހެދި އުތަ ލަސްވީ. ދަރިފުޅާ ހާޝިމް. ކީކޭ؟ މާޖިދާ ހާޝިމް ވެއްޖެ ވަރަށް ބޮޑު ކަމެއް މަންމަޔަށް ކޮށްދޭން. ކޮބާތަ ބޭބެ؟ ބޭބެ މަށާއެކު ފެންބަޔާ ދިޔަނަމަ ހާދަ މަޖާވީސް. ކޮބާތަ ބޭބެ މަންމަ މިހާރު؟ މަންމަ ބަދިގެ ފަރާތަށް ދިޔައިރު ފޮތްތަކަށް ކަރުދާސް ލައްވަން އެބަ އުޅޭ. އޭ، ސްކޫލްގެ އިންޓަވަލް ގަޑީގަ ނަމަވެސް އައިޑެންޓިޓީ ކާޑް ޔުނިޓަށް ދެކުދިން ވެއްޖެ ޖައްސާލަދޭން. ގަދައަޅާ. އެކަމަކު ދާންވާނީ ފަހުން ސްކޫލަށް ނުދާ ގޮތަށް. އެހެންނެއް ނުވާނެ. ކޮން އެހެން ނުވާކަށްތަ؟ އިއްޔެދުވަހު ރައްޓެހި ކުއްޖަކާއެކު އެ ކުއްޖާ ދައްތަގެ މުސާރަ ނަގަން ދިޔާމަ ވީ ވަރު މަށަށް އެނގުނެއްނު. މުސާރައަށް ޗެކެއް ހަދާފަ ދިއްކޮށްލަން 2 ގަޑިއިރު. ހިތަށް އެރި ވާހަކަ ފޮތެއް ހިފައިގެން ދެވުނު ނަމަ އެތަނަށް މަށަށް. މިގޭ މީހަކު ބޮނޑިއެއް ބޮންޏާ މިސޮރު ބޯނެ. ހާޝިމު ހެޔޮ ނުވާނެ ކަލޯ ތިވަރަށް ކަންކަމަށް ބެހި އަނގަތަޅާކަށް. މާމަ ހީކުރީ ދޮގެއްކަމަށްތަ މީ؟ އޮފީސްތަކުގަ މަސައްކަތްކުރަނީ 6 ގަޑިއިރު. އެހެންވީއިރު ދުވާލެއްގެ އެ ކުއްޖާގެ މަސައްކަތުގެ ސްޕީޑަކީ ދުވާލަކަށް ތިން ޗެކެއް ނޫންތަ އަޅެ؟ ނޭނގެ. އަހަރުމެން ކުޑަވެގެން ބޮޑެތިވެފަ މިތިބީ ތިޔަ ފާޑަށް ކަމެއް ވިސްނާލަން ދުވަހަކުވެސް ހިތަކަށް ނާރާ. ނުވިސްނާ ވާކަށް ނޯވޭ މާމާ މިހާރަކު. މިހާރުވެސް މަންމަ އެބުނަނީ އިންޓަވަލް ގަޑީގަ އެކަން ކޮށްލައިގެން އަންނަން. އަނެއްކޮޅުން ސްކޫލްގެ ގަޑި ކެޓީމާވެސް. މާމަމެން އިރު ވާގޮތަކީ އޮފީހަކަށް ދާން ޖެހިއްޖިއްޔާ ދާނީ އެދުވަހެއްގެ ހުރިހާ ކަމެއް އޮފީހަށް ދިޔުމަށް މުޅިން ހުސްކޮށްފަ. އެކަހަލަ ތާކަށް ދާން ޖެހޭނީވެސް އެއްކަލަ ބުނާހެން ދެން އެދެން ވަރަށް ނުޖެހޭނެ ކަމެއް. އެކަމަކު މިހާރު ކޮންމެ ދެން އެންމެ ރަނގަޅޭ ދަރިފުޅާ. ކާފަ ނިޔާވީމަ ކާފަގެ އައިޑެންޓިޓީ ކާޑު ހިފައިގެން މަންމަ މިއައީ. އެ ކާޑު ދައްކާލަދޭން މާދަމާ ދޭބަލަ ދެ ކުދިން. މަންމައަކަށް ހިއެއްނުވޭ އެހާ ލަސްވާނެ ހެނެއް. އަދި ދެން ލަސްވިޔަސް އެއްދުވަހެއްނު. ހާޝިމުމެންގެ އަނގަޔަކުން ނާރާނެ. އަނެއްކާވެސް މާމަ ފަށައިފި. އަހަރެން ދެންމެ މާމަ ގާތުގަ ދޮގެއް ހެދިންތަ އަޅެ؟ ޔަގީންތާ ނުބުނާކަށް. އަހަރެންގެ ފޮތްތަކަށް ވެސް އަދި ކަރުދާސް ނުލާ މިއުޅެނީ. އަހަރެން އަންނަން އިނގޭ މާމަ. ދެން އެންމެ ރަނގަޅޭ. ކަލޯ ގާތު ކިތަންމެ އިރަކުވެސް އަނގަތަޅަން އިނދެވިދާނެ. ދެން ދޭ. ކައްކަން ވެސް ދާންވީ. އޭ ސަމީރާ، ގޭސް ފުޅި ވެސް ހުސްވެފައޭ ހުރީ. ޒާހިދު ގާތު ތިޔަ ވާހަކަ ވެސް ބުނެފިން. އަހަންނަކަށް ނޭނގެ މިހާރު ޒާހިދު ގަންނަ ގަނޑެއް، އުޅޭ ތަނެއް ވެސް. ފިހާރަ ވެސް ގިނަ ވަގުތު ހުންނަނީ ހަމަ ނުހުޅުވާ. ނަސީމާ މާބޮޑު ކަންތައްގަނޑެއް ގުޅިގެން ކުރާހެން ހީވޭ. އެއްދުވަހަކު ދަމުން ބުނީ ތިމަންނާ މިދަނީ ނަސީމު ހޯދާށޭ. އަނެއްދުވަހަކު އައިސް އެހީ ނަސީމެއް ނާދޭހޭ. އެހެންވީމަ މިހެން މިބުނީ. އަހަރެން ކާރިޔަށް ވެސް ރޭގަ ބުނި ނަސީމާ ގުޅިގެން ވިޔަފާރިއެއް ކުރިޔަށް ގެންދަން އުޅޭ ވާހަކައެއް. އޭ މަންމާ، އިރުއޮއްސޭއިރު ދަމާ ހިނގާ ދޯ މިއަދު ދެން. ދާންވާނެ. ފެންވަރައިގެން ނަލަހެދި ވެއްޖެ އިނގޭ. ދެވިދާނެ. މައްސަލައެއް ނެތް. ތައްޔާރުވާނަން. މަންމަގެ އެއްކަލަ ފައިގަ މިހާރު އަނެއްކާވެސް މަޑުމަޑުން ރިއްސަން ވެސް ފަށައިފިއޭ. ފިނިވީމަ ބޮޑަށް ރިއްސަނީ ވެސް. ތި ދެން އަނެއްކާ މަށާއެކީ ނުދާންވެގެން އާ ބަހަނާއެއް ފެއްޓީތަ މަންމާ؟ މަ ބުނި ދޮގެއް. ނުދާނަމޭ ބުނެފިންތަ؟ ކިތަންމެ ސުލްހަވެރިކޮށް އުޅެން އުޅުނަސް ނޫޅެވޭނެ. ކަށީގަ ހިފާފަ ހުރި ކަމެއް ކިހިނެއްތަ ފިލުވާލާނީ؟ ކިތަންމެ ސޯލިހުވާނަމޭ ހިތާ އުޅުނަސް. ފިހާރަގަނޑު ވަރަށް ކުޑަ އަޑުއިވިއްޖެ ދޯ މިހާރު. ހަލޯ. ހަލޯ. ނިދަނީތަ؟ ނުނިދަންވީ ކީއްވެ؟ ސްކޫލް ކުދިންގެ ލަވަ މުބާރާތް ފެށިގެން. ސްކޫލް ކުދިންނަށް ލަވަ ދަސްކޮށްދިނުން ގުޅަން ހަދައިގެން. ދޮގަކަށް ނުވާނެ ހަމަ ނުނިދާ އިނގޭ މި އުޅެވެނީ. އެހެންވިއްޔާ އަހަރެން ވެސް ދެން އުނދަގުލެއް ނުކުރާނަން. ކޮބާތަ ބައްޕަ؟ ބައްޕަ އަޅުގަނޑަށް ގޮވާފަ ތިމަންނަ މިހާރު މިދަނީ ޒާހިދު ފިހާރައަށޭ ކިޔާފަ އެ ދުރުވީ. މިހާރު ދުރުވީތަ އަނެއްކާ؟ މިހާރު ދުރުވާނެތާ ދޯ؟ ނުދުރުވޭތޯ؟ އަޅެ ފޯނު ކަނޑުވާ ނުލައްވާ ބައްލަވާލަ. ދުރުވާނެ މިހާރު. އެހެންތަ؟ ބަލާލަން އިނގޭ. ނޫނޭ. ދުރުވެއްޖެ. ކާރު މަޑުކޮށްލާ އިނގޭ. ރޯދަ ކުރުކުރާ ޕްރޮގްރާމްގެ އިނާމް ދެއްވުމަކާ ތަފާތެއް ނެތެއް ނޫންތޯ؟ މިވަގުތު ދެން ކަނޑާލާނަމޭ. ދެން ނިދާލެވޭތޯ ބަލާ އިނގޭ. ހާދަ ވަރުގަދަ މާނެވައެއް ތިލެއްވީ. އެ ދެން ކަމެއް ނޫން. މިހާރު ދެން ބައްޕަ އެބަ ވަންނަވާ. ބާއްވާލަން އިނގޭ. ދެން ކުރާނެ ކަމެއް ނެތް. ބާއްވާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ފިހާރަ އަޑިގުޑަނެއް ނުވޭތޯ؟ ނޫނޭ. އަހަރުތެރޭ އެންމެ ރެޔަކު ވިޔަފާރި ނުވިޔަސް ދެން ނަސީމު އިންނަވައިގެން ދޭދު ވިލޭރޭ ދެން ތި ވިޔަފާރި ކޮށްލެއްވިޔަސް ފިހާރައަށް ހަމަ އޮންނާނީ ވެފާނު ވިޔަފާރި. އެހެންނު؟ ޒާހިދަށް ނޭނގެނީއޭ ވިޔަފާރި ކުރައްވަން. ތިކަން އަޅުގަނޑަށް ވެސް މިހާރު ގަބޫލު ކޮށްފިންގޭ. އަޅުގަނޑު ކުރި ކަމަކީ މިތާ ހުރި ރީތި ރަނގަޅުހެން ހީވާ އެތިކޮޅު ފުރަތަމަ ފޮރުވީ. ދެން ނުވިކި ގިނަ ދުވަސް ވެފާ ހުރި ހެދުމާ ފަޓުލޫނުކޮޅު ފޮޅާ ސާފުކޮށްލާފަ އެއްޗެތި ޔަގީނުންވެސް ގަންނާނެކަން އެނގެންޏާ މައްސަލައެއް ނެތަން. ކީކޭ؟ އެހެންތާ ދޯ ދެން ތިޔަ ބުނުއްވަނީ. ދެންވެސް ހަނދާން ކުރައްވާތި. ފިހާރައަށް އެއްޗެއް ގަންނަން އައިމަ ބައްލަވަން ޖެހޭނެ އޭނަޔަށް ކިހާރަކަށްތޯ އެ ބޭނުންވެފަ ހުރީ. އޭނާގެ ވާހަކަޔާ އުޅޭ ގޮތުން މިކަން ފާހަގަ ކުރައްވަން ޖެހޭނެ. އޭރުން ދަނޑިވަޅު ބަލާފަ އަގުބޮޑުކޮށް ވިއްކާލެވިދާނެ. އަޅުގަނޑު މުދާ ވިއްކާފަ ތިހިރީ އެންމެ ކުޑަމިނުންވެސް އެއްޗަކަށް 10 ރުފިޔާ 15 ރުފިޔާ އިތުރުކޮށްފައޭ. ކިހިނެއް ހީވީ؟ ހާދަ ފާޑަކަށް ތި އިންނަވަނީ. އެ ދެން މައްސަލައެއް ނޫން. ދެން މި ވިސްނާލެވުނީ އަޅުގަނޑާ ނަސީމާ ދޭތެރޭގަ ވިޔަފާރި ޚިޔާލު ތަފާތު. އަޅުގަނޑު ވިސްނީ އީދަށްޓަކާ ހުރިހާ މުދަލެއް ވެސް އަގުހެޔޮކޮށްލާފަ ސޭލް ޖަހާލަން. ކަމަކު ނުދާނެ، ކަމަކު ނުދާނެ. ޒާހިދުގެ ތިހުންނަނީ ތުއްތު ކުދިންގެ ބިޒިނަސް ބޯ. މިއޮތީ މިތަނުން ނަސީމަ ހޯދަން އުޅުނު 15,000 ރުފިޔާ ލިބިފައޭ. މި 500 ރުފިޔާގެ ނޫޓުތައް ނަސީމް ގުނާލައްވާ. އަޅުގަނޑު ދެން މިހިރަ ކުދި ކުދި ބައިތައް ގުނާލާނަން. ގުނާލައްވާ. އެކެއް، ދޭއް، ތިނެއް، ހަތަރެއް، ފަހެއް، ހައެއް، ހަތެއް، އަށެއް، ނުވައެއް، 10އެއް، 11، 13، 14، 16، 17، 18، 19، 20. 520 އިނގޭތޯ؟ އާ، ދެން މި 100 ނޫޓުކޮޅުވެސް ގުނާލެ. ނަސީމް، ހަނދާން ބަހައްޓަން ވާނެ އިނގޭތޯ އަނެއްކާވެސް މާދަމާ އެއްކަ ބޭންކަށް ދިޔުމުން. ކަމެއް ކުރަން ބަލާއިރު ހާދަ ފާޑުފާޑެއްގެ ތާއްޓޭ ހުރޭ ދޯ؟ އާ، ދޫކޮށްގެން ނުވާނެ. ލަވައެއްގަވެސް އޮވޭނުންތޯ ކަން ކުރެވޭނީ އުޅެ އުޅެގެންނޭ. އަޑެއް ނާސަން. ޒާހިދުގެ ތިހާ ޖޯޝް ހުރިއްޔާ އަހަރެންގެ ވެސް ހަމަ ހުންނާނެ. މީ ކިހާވަރެކޭ 100ގެ؟ މީތަ ނަސީމްގެ ގެޔަކީ؟ އާ، މީ މީހަކުވެސް ނޫޅޭ ގެއެއްތަ މީ؟ ތިހިރަ ކޮޓަރީ ކޮންމެސް އަންހެން ކުއްޖަކު އެބައުޅޭ. އައްސަލާމު ޢަލައިކުމް. މީ ކޮން ބުޅާގަނޑެއްތަ އަދި ގޮވަނީ؟ އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ތީ ޒާހިދުގެ އަންހެނުންތަ؟ ވަރަށް ސީދާވެއްޖެ. ކިހިނެއް އެނގުނީ؟ އައްދެ، އަޅުގަނޑު ދަންނަމޭ. އަޅުގަނޑަށް 50 އަހަރު ފުރިގެން ބޭއްވި ޕާޓީއަށް މި ހުންނެވި ޒާހިދު މަންމަ ދޯ؟ ކޮބާތަ ހާޝިމާ މާޖިދާ؟ އެންމެން ވެސް އީސަ ގެންނެވި ނޫންތޯ؟ އަނެއްކާ އެއްކަލަ ދުވަހު ކާރުގަ ވެސް. ރަނގަޅު. ޚަދީޖާ ވަރަށް ހަނދާން ގަދަ. ކޮބާތަ ބައްޕަ؟ ބައްޕާ! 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 އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. މި ހުންނެވީ ޒާހިދުގެ މަންމަޔާ ސަމީރާޔާ. ދޯ މަންމާ؟ ނަސީމް ދަންނަމޭ އަހަރެން. ދޯ ނަސީމް؟ ދެމައިން ހާދަ ބޮޑު ކަމަކާ ހެން ހީވޭ ތިޔޭ. ތީ ހީކުރައްވާހެން ވަރަށް، ވަރަށް ބޮޑު ކަމަކު ނަސީމް ގާތު ކިޔަންވެގެން މި އާދެވުނީ. ޒާހިދުގެ އަނބިކަނބަލުންނެއް ނޫންތޯ ތީކީ؟ ކިޔަސް ކޮށްދޭވަރު ކަމެއްވިއްޔާ ކޮށްދޭނެ. އަޅުގަނޑުމެންނާއެކު ވެއްޖެ އެއްކަލަ އަޅުގަނޑުމެން ގޭގަ އުޅުނު އާފިޔާގެ ގެޔަށް ކާރުގަ ދުރުވެދެއްވަން. އަނެއްކާ؟ ނޫން، ނޫން، ނޫން. ވެގެން އުޅޭ ގޮތަކީ އާފިޔާ ދެތިން ދުވަހަކު އަހަރުމެން ގެޔަށް ހިނގައްޖެ. ސަމީރާއަކާ އެއްދުވަހަކުވެސް ދިމަލެއް ނުވޭ. އެހެންވެ ސަމީރާ އާފިޔާ ގޮވާލަން ދާން ބޭނުންވާތީ. އެއީ ތެދެއް. 5 މިނެޓް ހާއިރު ދެއްވަންވީނު. އަޅުގަނޑު ކުޑަކޮށް ތައްޔާރުވެލަން ބޭނުންވޭ. ފެންވަރަން އުޅެނިކޮށް ވިއްޔަ ތިޔަ ދުރުވެންނެވީ. ޚަދީޖާ، ސަމީރާމެން ބައިތިއްބަންވީނު. މަންމާ، އީސަވެސް ރަނގަޅެއްނު. އެހާ އެކުގަ އުޅުނުއިރުވެސް ޚަދީޖާ ގޮވައިގެން އެންމެ ދުވަހަކުވެސް އަހަރުމެން ގެޔަށް ނުދޭ. މިހާރު އީސަ ކޮބާތަ؟ ތޯއްޗެއް. މިގެޔަށް ދުރުވި ދުވަހެއްގަ ޒާހިދު ބުނުއްވި ރާއްޖެތެރޭގެ ފުޓްބޯޅަ މުބާރާތުގެ ކޮންމެސް ކަމެއްގަ މާލެ ގެނައި ގޮތަކަށް ޚަބަރެއް ނުވޭ. އެހެން ނޫނަސް އަޅުގަނޑެއް މިހާރު އީސަ ހޯދާކަށް ނޫޅެ. ހިންގަވާ އިށީންނަވާ. ޒާހިދު މިގެޔަށް ވަރަށް ގިނައިން އާދޭތަ މަންމާ؟ މަށަށް ހީވަނީ ވަރަށް ގިނައިން އަންނަނީ ހެންނޭ. އޭ، ސަމީރާތަ؟ އަހަރެން ތިގެޔަށް ދެތިން ދުވަހު ހިނގައްޖެ. ސަމީރާއަކާ ބައްދަލެއް ނުވި. ހޯދަން ދާ މީހުން ފެންނާނެ ދޯ މަންމާ؟ ބުނާނެ އެއްޗެއް ބުނެފަ މަށަށް ދޯ ނުކިޔާ ސަމީރާ. އަޅެ އާފިޔާ ރަނގަޅެއްނު. މިހާރު މިރަށުގަ އުޅޭތާ 6 މަސް ވެއްޖެޔޯ. އުތާ؟ އެހާކަން ވަރު ވެދާނެ ދޯ މަންމާ؟ މަށަށް ލިބިފަ މިހިރީ ފައްކާ މައިދައިތައެއް. ކޮންމެ އަންހެން ކުއްޖަކު ދިމާވިޔަސް. މިގެޔަށް އަހަރުމެން ގެނެސްދިން ނަސީމްގެ ޚަދީޖާވެސް ބުނީ މަންމާއޭ. އާފިޔާވެސް މަންމަ. އަހަރެން ވެސް މަންމަ. ދޯ މަންމާ؟ ކޮންމެހެން މަލާމާތުގެ ރާގެއްލާފަ ތިޔަހެން ބުނާނެ ކަމެއް ނެތް. ރަށުގެ ހުރިހާ ކުދިން މަންމައޭ ކިޔާފަ ގޮވާލިޔަސް، މަށެއް އެ ދެން މާ ބޮޑު ކަމަކަށް ހަދައިގެނެއް އެކަމަކާ މައްސަލަ ޖައްސައިގެނެއް ނޫޅޭނަން. ކޮބާތަ ތިބުނާ ނަސީމެއް؟ އަހަރެމެން މިގެއަށް ލާފަ ހިނގައްޖެ. ދަތުރެއް ލިބިފަ އޮތީމަޔޯ. ބަލަ، މީހަކާވެސް އިނިއްޔޯ އުތާ؟ އަންގާވެސް ނުލަމެއްނު. ކިހާވަރަކަށްތަ އަންގަން ހަދާނީ؟ ކިތައް ދުވަހު ތިގެއަށް ދިޔައި؟ އެއްފަހަރު ވީ އިންޑިއާ ގޮސް، އަނެއްކާ ދުވަސްކޮޅެއް ކޮށްލާ ޚަބަރު ބަލާލިއިރު. ދެން އެންމެ ރަނގަޅޭ. އަހަރެން ރަށުގަ ނެތީމަޔޯ އާފިޔާއާ ދިމާނުވީ. މައްސަލައެއް ނެތްތާ ދެން. ކޮބާތަ ދަރިފުޅު؟ ސަމީރާއަށް އަދި އަހަރެންގެ ދަރިފުޅު އަދި ފެންނަން ނެތީތަ؟ ހަމަ ދެންމެ މިގޭ ކުދިންނާއެކު ދޮންޒިޔާރަތްކޮޅު ޕާކަށް ދާށޭ ކިޔާފަ ދިޔައީ. ހާޝިމާ މާޖިދާ ބުނި ވަރަށް ލޯތްބޭ އާފިޔާ ދައްތަގެ މާހިދު. އެހެންތަ؟ ހާޝިމަށާ މާޖިދަށް މާހިދު ފެނުނީމަ ހީވީ އެހެން ކަމެއްހެން. އުރާލައިގެން ގޮސް ވަރަށް ސަކަރާތްތަކެއް ގަތް. ފިރިކަލުން ދައްކައެއް ނުލާނަންތަ؟ ނޫނޭ، އެއްދުވަހަކުން ދާނަން ފިރިމީހާ ގޮވައިގެން. ކޮންމެސް އެއްޗެއް ބޯލަން ވާނެނު. އަންނާނަން އެއްޗެއް ހަދާނަން. އެއްޗެއް ދެން ބޮއިދާނެތާ ދޯ މަންމާ؟ ކޮންމެހެން ވެސް ދަރިފުޅާ ފިރިމީހާ ގޮވައިގެން އަންނަން ވާނެ. މައްސަލަ ނޯންނާނެ. އަންނާނަން ދެން ފިނި އެއްޗެއް ހިފައިގެން، މަޑުކޮށްލާ. މިދުވަސްކޮޅު އޮޅުދޫ ކަރާގަ ކޮލެރާ އެބައުޅެޔޯ. އެހެންވީމަ ރަނގަޅުވާނެ ބަންދުކޮށްފަ ހުންނަ ބިސްކޯދެއް ކަހަލަ އެއްޗެއް. އެ ރަނގަޅުވާނެ ދޯ؟ މިހާ ދުވަސްކޮށްފަ ސަމީރާ ފެނުނީމަ ދެން ކޮންމެސް އެއްޗެއް ދޭނެ. އާފިޔާއަށް ފެންނަ އެއްޗެއް ގެނޭ. ދޮރުލައްޕާލަން ތިބޭ. ވަރަށް މެހިގިނަވާނެ މިގޭ ތެރޭގަވެސް. އެބުނީނު ފިރިމީހާ ގޮވައިގެން ދާނަމޭ. ޔަގީނޭ ކަނޑައެޅިގެން ދޮގެއްކަން އެއީ. ފިރިޔަކު ހުންނަ މީހަކު ހަމަސްވަންދެން ފިރިމީހާއާ ވަކިން ކަމަކުން ކުރެ ކަމެއް ނުކުރާ ކަހަލަ ގޮތަކަށް އައިސް ރަށްރަށުގަ ތިބޭތަ؟ މަށަކު ނުދެނަ ހުރި. މިއުޅޭ މީހުންނަށް ދޮގު ހަދާލަން ވެސް ކެރެޔޭ. އަހާ، ސަމީރާތަ؟